ពីថ្ងៃ23តុលា1991ជួននិងអាយ៉ងយួនហ៊ុនសែនជាស៊ីមហេសំរិនអត់ឈឺក្បាលរវីរវល់គោរពកិច្ចប្រពៃអន្តរជាតិនេះទេជារឿយៗពួកវាឈូសកំទេចផ្ទះសម្បែងរឹបអូសយកដីធ្លីពីប្រជាពលរដ្ឋដោយពុំខ្វល់ពីការឈឺចាប់របស់ប្រជាពលរដ្ឋឡើយតាមរបាយការណ៍ Google បានបង្ហាញថាផ្ទៃក្រឡារបស់ប្រទេសកម្ពុជានៅសល់តែ181,000គីឡូម៉ែត្រការ៉េគឺបាត់អស់35គីឡូម៉ែត្រការ៉េយួនវាចំណេញវិសាលភាព490គីឡូម៉ែត្រការ៉េហេតុការណ៍ទាំងអស់នេះសល់ឲ្យឃើញថាប្រទេសកម្ពុជាយើងពុំមែនជាប្រទេសនីតិរដ្ឋទេគឺជាប្រទេសផ្ដាច់ការគ្រប់គ្រងដោយអាយ៉ងយួនហ៊ុនសែនជាស៊ីមហេសំរិនដូច្នេះដើម្បីទាមទារយកឯករាជ្យលទ្ធិប្រជាធិបតេយ្យនិងសិទ្ធិសេរីភាពតើប្រជាជាតិខ្មែរត្រូវរើបម្រាស់តាមបែបបទដូចម្ដេចធ្វើការបោះឆ្នោតជាមួយក្រុមចៅនេះតទៅទៀតឬមួយធ្វើការរើបម្រាស់តាមវិធីអហិង្សាជាចំហគ្រប់ទីកន្លែងតទៅនេះសូមលោកអ្នកអញ្ជើញស្ដាប់មតិយោបល់របស់លោកឧចលដែលមានខ្លឹមសារដូចតទៅជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកនិងក្រៅស្រុកថ្ងៃនេះខ្ញុំសូមគោរពជំរាបប្រជាជាតិខ្មែរថាពេលវេលាដែលយើងត្រូវរំដោះស្រុកមកដល់ហើយព្រោះថ្មីៗនេះ Google បានបង្ហាញថាផ្ទៃក្រឡាប្រទេសកម្ពុជានៅសល់តែ181,000គីឡូម៉ែត្រការ៉េទេគឺបាត់35គីឡូម៉ែត្រការ៉េប្រទេសយួនចំណេញវិសាលភាព590គីឡូម៉ែត្រការ៉េគឺកើនពី331,210គីឡូម៉ែត្រការ៉េទៅ331,700គីឡូម៉ែត្រការ៉េខ្ញុំជឿថាយួនគេបានបញ្ចូលកោះខ្មែរនានាមានកោះស្រល់ឬភូកុកលក្ខជារបស់គេជាផ្លូវការរួចហើយទើបគេចំណេញច្រើនបែបនេះដូច្នេះយើងត្រូវដេញយួនរំដោះប្រទេសកម្ពុជាឲ្យបានឆាប់ជាបន្ទាន់ដើម្បីអាចលើកបញ្ហាព្រំដែនខ្មែរយួនទៅជូនអង្គការសហប្រជាជាតិពិនិត្យលើមូលដ្ឋានកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23តុលា1991នេះយើងត្រូវរំដោះស្រុកយើងជាបន្ទាន់ព្រោះយួននៅពាណិជ្ជកម្មមានអាយុជាង34ឆ្នាំមកហើយក្រោយពីថ្ងៃ7មករា1979បកប្រជាជនកំពុងរៀបចំឲ្យកូនចៅគេកាន់កាប់អំណាចបន្តប្រមូលកាប់យកធនធានជាតិជាសម្បត្តិផ្ទាល់ខ្លួនប្រមូលសម្រាប់ឲ្យបកពួកខ្លួននិងឲ្យបរទេសពិចារិតពង្រឹងរបបកុម្មុយនីសនៅស្រុកខ្មែរហ៊ុនសែនកំពុងអៀអៀសាសៀសាសៀធ្វើប្រទេសកម្ពុជាឲ្យคลายជារបបកុម្មុយនីសដូចលាវដូចយួនកងទ័ពប៉ូលីសកងអង្គរៈស៊ីប្រខែរកតែការពៀននយោបាយនឹងបកប្រជាជនហ៊ុនសែនប៉ុណ្ណឹងហើយអង្គភាពប្រតិកម្មរហ័សមានកៅរមីទឹកសធាខៀវកញ្ញរិទ្ធវ៉ាកំហុងនាំគ្នាការពៀតែប្រយោជន៍យួនជេខ្មែរគ្នាឯងនាំគ្នាស្រែកការពៀប្រយោជន៍យួនមិនក៏មិនរួមគ្នាសិក្សាវិភាគជាមួយ Google ដើម្បីបំរើប្រយោជន៍ខ្មែរព្រោះប្រទេសខ្មែរអត់គោរពកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23តុលា1991នេះទេគឺ21ឆ្នាំហើយគេអត់បំរើគោរពប្រជាជាតិខ្មែរទេគេអត់គោរពអន្តរជាតិទេបកប្រជាជនធ្វើប្រជាភិថុតធ្វើបុណ្យខ្មោចស្ដេចជាអនុអធិកធម្មក្រោយពីបញ្ជាឲ្យខ្មែរកាន់ទុក្ខ3ខែអនុញ្ញាតឲ្យខ្មែរឈប់សម្រាកឡើងវិញនៅថ្ងៃ23ដុល្លារថាជាថ្ងៃបុណ្យតែបោកប្រាស់ខ្មែរមិនគោរពធ្វើអ្វីៗដែលចែងក្នុងកិច្ចព្រមព្រៀងនោះទេខ្ញុំយល់ថានេះជារដ្ឋាភិបាលអាចិយមិរតដោះស្រាយបញ្ហាតាមតែសម្ដីដូចផ្សេងខ្មែរក្នុងស្រុកនិងក្រៅស្រុកគេអត់ភ្លើទៀតទេខ្មែរអ្នកដឹកនាំសប្ដងៃមើលងាយប្រជាពលរដ្ឋខ្មែរគ្រប់ទិសទីនាំគ្នាធ្វើសັດសេកច្រៀងអាយ័យការពារនយោបាយចិននយោបាយយួនទាំងបកប្រជាជនទាំងបកប្រឆាំងទាំងបករណបមើលងាយខ្មែរមើលងាយប្រជាជាតិខ្មែរតែត្រគាកស្លាប់ស្ដោកព្រោះមិនហ៊ាននិយាយការពារបូរណភាពទឹកដីទាំងអស់គ្នាមិនក៏មិននាំគ្នាស្នើដំណោះស្រាយទៅអង្គការសហប្រជាជាតិប្រាប់ថាខ្មែរយើងប្រាប់ប្រជាជាតិយើងថាខ្លួនជាអ្នកដឹកនាំការពារប្រយោជន៍ខ្មែរឆ្នាំ1993គេបែរជានាំគ្នាលាក់លៀមបង្កើតរាជានិយមទី2ឡើងវិញគឺរាជានិយមនេះហើយដែលចុះហត្ថលេខាជាមួយបកប្រជាជនលើសន្ធិសញ្ញា2005ដូច្នេះក្រុមបកប្រជាជនក្រោបក្របខណ្ឌរាជានិយមខ្មែរសព្វថ្ងៃអត់មានសាររើទាមទារឯ
ការពារអំណាចហ៊ុនសែននៅដដែលតុលាការអយុត្តិធម៌ការពារហ៊ុនសែននៅដដែលបើអ្វីៗនៅដដែលជាដដែលតែនាំគ្នាទៅបោះឆ្នោតឲ្យបាក់
การอำนาจหรือปะประชังถือไอ้ดัชนีบานขมายบานเคยระบอบแบบนี้จำนวนมาไพ่มวยชนะมาห้อยแฮดเอาไว้บานเจียเกมันเอาขมายระบอบที่บอชนาวแฮดเอาไว้บานเจียเกตัวเอาขมายได้เมียนสมานและจัดเลือกปะประชังบอชนาวปมบานสรุลแฮดเอาไว้บานเกมันโปร่งไกลโกโจโบเอาคลายเจียอาญากันดาลอภิยกรแฮดเอาไว้ สำหรับประเจี๊ยบขมายปะประชังออชเนตีพรัวปะประชังซาลาเพียธาเกเมียนโกลดายทรัมแต่ตัวบานมวยเพื่อใบในจำนวนกับไอสเพียยกมวยเพื่อใบในจำนวนกับไอสเพียนี่หมดเพื่อไอพรัวครวนเมียนกับไอประสเพียดับมวยรวยมหายยกหมดเพื่อไอปะประเจี๊ยบจนเกอออสลับเตเมียนคมปะประชังต่ออ้อใส่สับครองจำนวนคตต่ออ้อมาตอนประมวยร้อยมาไพมวยปะซัมลังซีเมียนมาไพปี ปะการสคาเมนดับลำใบการรู้เป็ดบอชนาวคมสังกัดซ้ำลังซีอวดทาเกนึงบังการจำนวนคมแต่แมนแมนแต่คอมระซาคมจ่าจามันต่างบานพ้องดัชนีขยมแรงเจือปะเดวัตกาชุกยืนแรงเจือประเจี๊ยชิดขมายืนแรงเจือเลิ่มอนุและทรวบจังได้ทรวบกบชิดต่างอ้อในห้อยปลวกเกจังเบาวิธีชนะชนะระบอยวนให้เอาไว้ในแต่บังคอมออกขมายตาตามครวนเตี้ยขมายอดยกปะประชัง เจสตรายเต้ตายปะประชังมันบังหายสมัติเพียบบังหายจากใดกลาหานหนึ่งยุบทวิทิชเนี่ยเอาประเจี๊ยเทียดเอาอย่างคืนเต้ขมิ้นเปตรขมิ้นเปนาตรรงจำลำใบรมดอกกรรมปะเจี๊ยเต้บ่ายัง รวมคณีปัญญาเปิลคือจะกาปงเรนยุนโนปนิกรรมขมิ้นเปิลนาทิดดับใบเตียมเตียดใดสามสปรัมกิโลเมตรหรือปรัมรอยจังสับกิโลเมตรกระเรปยุนเต้คือเนี่ยนโยบายต้องอ้อบำราอำเภอปลายกาดาวเจตนาหรือดอยอาเจตนาอำเภอปลายกากันแต่จะริสไรเตยเฉยเตยบำรายุนบำรายจันกันแต่เฉยเตยเฉยเตยถ้าเป็นนาเตอร์ประเจี๊ยดยื่นอาจมีสไรเพียบมีอนาคตพิศวงตามประบวนสัมมา การบัชนาวนี้คือเกปงเร่งซ้อมเตะวงหนแสนหนึ่งปะประเจี๊ยจนได้กี่อาจดักอาควะอาควันเมรถอาเพียนเนี่ยมันกรบตักเอากรุตจนเอาเทเวเจตำนางเรียหรือก็เชียรัฐมนตรีบ้านให้บาทเมียนกาบัชนาวบ้าประเจี๊ยจิตมันโจรุบัชนาวคือเมียนในทาคือจะกาจับดามในสกได้สังคมคือจะกาจับดามในปะเดวัดปะเดวัด เตรแต่เมียนกาจับดามอีโฟอังกมองสมองบาเมียนปะเดวัดคือเจียกาจมรุ่นออยเพียกีเนียนเนียขนองสรงอันตรเจ็ดตัวตัวเจ้าใจคณิตามมูลฐานฉบับหนึ่งสถิตมนุษย์ดัชนีเยนเตรแต่จับดามถือปะเดวัดยังเหมือนดังท่าทั้งไงนาจับเตแต่ยังดังท่ายังหนึ่งเตรบรรจับอย่างไม่ดอยการในเยจจาคณีระเวียงครบเพียกีขนองปิภพลูกดัชนีกาจับดามถือปะเดวัดคือเจียกาเป็นเนี้ยสนาไรอันตรเจ็ดปีเรื่องขมายดอยซอนเตวิธี ตามบรรลัยปอดเมียนปีกาบักตึกใดระบอกขมายคือยืงบังกายตามการถือปฏิวัตินั้นบังกายออกกะดำใบไอเตียมเตี้ยตึกใดพร้อมประตูบานตามกระโปรงเปลี่ยนมาไพ่ใบตัวลามาปอนประบวนรอยกายสมวยพญากาเตียมเตี้ยนี่เตอองกาสหประเทศตามระยะประเทศบารังนั่นดูในยีได้เชียสหประเทศเมียนปฏิวัติยืนอาจบังหายปีปัญหาขมายรับเชียด หนึ่งอันตรายเจียดถ้าขมายอัศรัยเพียบบางฮ้ายปีสถานละเพียบอันนี้เตรอดในประเทศขมายบางฮ้ายปีสถานละเพียบในอำเภอปลายกาบางฮ้ายปีสะเพียบมันเพราะไรเนียนเนียโดยเจียยวนเมียนสถิตบัชนาวขมายเหล่ากลายสระอัดเมียนสถิตบัชนาวละหนึ่งละบางฮ้ายจากขมายอัดเมียนหลักที่ประเทศตะปไตยให้แต่ไว้บางจะบัชนาวตามสมามาตรโดย เรียนเนี่ยอาจดับมาลุกวักควันบรรครบตึกหรืองี้หรืองือปัจจุบันจะดำเนินเรียนเพื่อเจียรัฐมนตรีตัวเจียนเนี่ยนู่นเองเมียนเดตการเจียนเนี่ยรถอภิเษกเจียเนี่ยรถสีตัวจะรักก็ได้ตามระยะการบัชนาวในครองรัฐเพียกหายตาการบัชนาวถึงจบดัชนีบ่าปัจจุบันยังเมียนจบใจประเทศเจียอาจเมียนออกกะบังการรัฐบาลบันดาซ้อนครบครองอันตรายการโดยในเสรีสัตว์ไงเนี่ยจังให้อันตรายเจียอาจช่วยยืนให้ยืนอาจจับดามบังรบบังรวงครบนันยการสนาหาจิตประเทศเจีย ประเทศขมายอัดขาดไอ้เต้ปลุกเจียเอาการลำใบอ่อยยืงรวมรวมคะแนนเตรียมเตี๋ยส้มอเกตอสไลหายประเทศปรัดขมายปอลกอขมายก็อาจในบรรโตการเตรียมเตี๋ยพนักสังคมอเกตเตรียมเตี๋ยเอาประเทศเมียนมาเตรียมเตี๋ยเอาเมียนสันติสุขบันเลยตาตัวจอด
มีรัฐาภิบาลฮุนเซนก็ได้ขอยืมมีรัฐาภิบาลบรรดาสันนั้นกักูปีสังคมมากันในประเทศขมายบ้านได้แล้วใช่ไหมประเทศขมายไทยแต่ลบเจ้ากรมนักอาวุธจะมีเนียนเนียโดจีน้อมคณิตได้ตามปริษดำไรสันบัดเรียกเชื่อในยมปะประชังปะประเทศจนน้อมคณิตได้ตามปริษดำไรสันบัดเอได้เชี่ยมาชูใบอาวุธจะมีมาดอสับไงนี่ตัดเชื่อนุกอดสลับจะให้ยื่นเตยชกน้อมคณิตความเตาในโยบายสามารถบักวัดเต้ยปีพรัวในโยบายสามารถระเบียบนี่คือย้วนปะประเทศจนหนึ่งเรียนในยมน้อมเรียบังวลบาลประเทศจะทำไมแล้วก็เอาสมัยบัชนาวพรัวมาประเทศจีนมันโจรวมบัชนาวเพื่อแปลกาก็เอาสมัยบัชนาวประเทศจีนเราบรรทออปะในวัดโตตะเตียหอยรัดแต่คลางคล้าดามใบเชี่ยกำลังหอยเมียนประสัตเพียบดูชนะเพียบจะลาจอลอาจเมียนคลังเวียเชี่ยกาเคราะห์สำหรับปุกบดปุกปุกมาลุยปุกกระตุ้นใต้เวียเชี่ยสับเพียบละอ้อสำหรับประเชี่ยเชี่ยประเชี่ยเชี่ยทำไมเราปราศรีแต่วิธีสันติวิธีกับอ้อยอันระเจ็บหลอนตียืดดูชนะยังเตยทวีปัดวัดอ้อยชนะหนุกนงสันตเพียบเป็นเรื่องให้ได้เจ้าก้าสำหรับอ้อยประเชี่ยเชี่ยบางการตำแหน่งตำแหน่งขมายหนึ่งขมายขนมสก๊อตหนึ่งกลายสก๊อตอจิตสนับร่วมสิกระไดบางเมียนการบอชนาวคือปะประจีจนมุกิสเนี่ยที่ได้บังลมให้เกี่ยอาจอดอ้างต่อแต่เทียบท้าประจีปุรนพระดลอำนาจออกกี่แม่นแตนไซปะประจีจนที่มันสก๊อตจัดจันเต้รูปบางกิจจันคนสายเมียนตู้จันนะปะประจีจนเมียนออกกตกรรมตามจวนไก่จันนะนึกลงประปอนตุลาการทำไมได้ไอ้กระเรียนคือยวนจันคือจันจันปีพวกบาปประเทศจนสกจัดจังบางในทางที่สกจัดอ่อนเมียนอาสเทระเพียบดอยสายยวนจันจันจันให้บางเมียนการบัชนาวนั้นปะประช้างเมียนกับไออย่างจันนะมวยเพียบใบในประในกับไอดำนางเรียนในตัวนิซินลีบีเกเธอปะเดบอทสันเติบเกบัชนาวเจกรอยในซีรีส์ก็เกอัดบัชนาวได้ปะเดบอทหายเกบัชนาวเกอัดดังทานแหล่งกรมนาชเนียมุนเต้จังให้บางเจนในตัวนิซีคืออันนาดาชเนียเกอัดเกมุนทาอันนาดาชเนียในไอซิปเลฟรามุจิมองชเนียเกอัดดังทาเฟรามุจิมองนิชเนียแต่กิดดังบ้าทาบันลลีหนึ่งมูบาระอัชเนียตีในสกมากกว่าโดชโลกได้ได้ยังฟื้นปฏิวัติยังดังทายวนปะประเทศจนฮอนไซน์อัชเนียตีแต่ก็อัดดังทานนาชเนียตีขึ้นโยธาจรณาประเทศตะปไต้เนี่ยโดชเนียบาปะประเทศจนเนี่ยชีวิตทำไมเลยเจ็บยงกับเจ้ายวนระดับอาณิเตรัตในแต่เมียนระดับอำเภอปลายการในแต่เมียนระดับอายุติธรในแต่เมียนระดับสภิบไกรกรในแต่บรรทออเตียนเนนาขาดคือประเทศกัมพูชีคือประเทศเจ็ดขมายปีปลัวยวนโนปนิยกรรมบรรทอปลัวในแต่อาซันเดซอกยวนโนปนิยกรรมปุงรีจุมฮอลยื่นในแต่บัตรตึกใดใส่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 ฉันเกณฑ์บ้านตัวประโยชน์เศรษฐกิจปรามชนะบรรทออเตียนโดยฉะนั้นตอนแต่เมียนปัดว่าเติร์ตสภิบในโยบายขมายเวลาปลายปลุ่นบางเมียนการบัชนาวหายขมิ้นการโจรวมปีประเจี๊ยบบางในทางประเทศกัมพูชาเช่นเนี้ยประเทศเจ็ดขมายเช่นเนี้ยตอนนี้ยังจะปุ่งเรื่องปะเดวอตต่อแต่เทียบตามการตัดแต่งมูลฐานรับอ่อยเมียนประเจี๊ยบแต่ประทายเพื่อรับทักทอมลุนอ่อยเติร์จะรับทักทอมลุนประเทศอะไรกูรบสถิตมนุกกูรบนิเตรสให้ยังเกี่ยวเรื่องกับปราศองสักเป็นนุคนแสนปะประเจียจนอย่างเยอะจันก็อย่างเยอะยวนก็อย่างเยอะปะประชังก็อย่างเยอะได้ปิดรั้วประเจียจีดนอมเคลื่อนบรรจับระบบรายการสามสับวนฉน้ำคือท่าบรรจับเพียบได้บรรดาตัวมกมาไพ่มวยฉน้ำกลายปีกระปรมเปลี่ยงปารีไทยมาไพ่จนลาบอลปรมดวนรอยการสมวยปัจเจียโปรดไตรไตบรรโตปฏิกรรมเตรียมเตียระได้อาจมีสถิบรรโตปฏิกรรมเตรียมเตียระได้แต่เพราะเกผมจำบัดปึงลือขณะปะนาเต้เพราะสับไงนี้ขณะปะประชังช่วยครุนไอ้มันดังรุดพ้องต้องฉันไหนแต่ที่การมันเติมบัชนาทหายปีเจ็ดขมายแต่เมียนการนายกบังโตปุ่งรังปะเดวัดในกล้าวทั้งไงมาเพย์ปรมใบกะกระดาบังโตเทียบขนงกับสาสาเจียช่วยบานสำลักแต่ขนงการูปรวมเขียขนงนิดเดียวนำใบโกดาวดอสลายกับดอสรกนี่ไอ้นำใบโกดาวกรุบสถิตมนุษย์ดอสังคมกัจฉริเพียบหลักที่ปีเจ็ดตะปไตนี่ไอ้ดาววิจารณ์ละเอียด
ตระกูลบรรทออปีเรื่องสังคมกิจประชาชนก็ปัจจัยใจแต่ปงเรื่องใจจมเนี่ยปฏิวัติได้ตามปฏิกรรมเราต้องประหยัดแบบอาหารซาต่อติดเนี่ยดักนวมสัตว์ไงได้ขบเชียดตุกรลุยออกกระหนึ่งเตลตัวตัวกากระโตดอยยึดติดท่อตามลมนวมฉบับหนึ่งสถิตมนุษย์เราเขมียนกาสองสักไตรไซแต่ก็เขมียนนิตรอนดับเพียบได้เนื้อขังกายปฏิปเชียชิดขมายไตรช่วยปงเรื่องใจจมเนี่ยนี่ ดอยปนยลบอร์เตดามใบปงเริงปะเดวัดซับไซออนตราเชียช่วยเชียบไซประโมจมนุยเฮไรเนวัตโตปีประเทียชิดกายซอกนังครองสลบดามใบช่วยสกรรมมาเพียบปะเดวัดกาชุกเอาเมียนสกรรมมาเพียบบันโตสำหรับจุกใจดุชนะการเทวปะเดวัดคือเจ้าก้าดอกแซนวิเศษสารบังการออกก้า ดังใบลมดอปฏิปรวจยวนบรรจงตีคนแซนเหมือนพร้อมจอกตีมันเอาเฉลยเพียบหนึ่งสถิตเอาขมายตีตัวคือยังเทวปะเอกาเป็นบัชนาทพองบ้าเบามุนเป็นบัชนาทพองบังโตปะเลวัดกลายเป็นบัชนาทพองปะเลวัดคือจะกล้าจับดำลมดอกดอกวิเศษสาร การทวีปปฏิวัติการชกคือยังหลบนอกประเทศโดยซ่อนเตวิธีเข้มหนียี่ห้อหนียี่ทิศท้าโดยซ่อนเตวิธีดัมเบย์ดังกรมประชาพร้อมดัมเบย์ก่อสร้างสกอยเมียนสไลเพียบบรรดาพร้อมเอาเมียนการดอสไลสังคมมกัดพร้อมเรียบจอมรับบรรดาดัมเบย์เจมูลทานสำหรับอาลวัตรลัทธิปเชียตไตรไตรอนาคตพร้อมคือเจ้ากะจำบัดดอกวิเศษสาร นั่งเชียบันตวนสำหรับประเทศเจ็ดยืนดันใบขมายและครองสรกหนึ่งกลายสรกรวบรวมเขนียเฟอร์กาจมวยเขนียสามกีเขนียสโลลังเขนียเราเยาโกลกาปัสสาสนาคือเมตตาการนาวไปคาเชียวินัยระบอกปฏิวัติการชุกจำส้มรำลึกเมเรียนมวยสำคัญนะ คือถ้าคอมเพล็กซ์ทายวนวิอันวัดโยบายชนะชนะในสกเลี้ยงหนึ่งสกขมายดำใบเล็บยกตะไคร้ขมายเอาใจเจียสะต้นอนุชนกล่าวการตรวจการระบายวนวิอัดบ่บังเจ้าฮอนไซหนึ่งสกขมายดอยสัวสัวเตวิ่งมันเจงเตวิ่งคลายหนุนเนียลในสกขมายดอยชนะปฏิวัติการชุกมันยกเนี่ยนาต่างอ้อมันยกปะประชังเจียสะเตอร์ระบายปฏิเสธแต่ยังเตอร์แต่จองจำท้ามาภัยมุชนามหาย หรือสามสัดบุญชนามหายปิดท้ายยวนโจเชียนเปียนสกมายปะประชังปะกันลำนัดปะรนบบำราอาณาในกรมยวนดอยเจตนาริดดอยอาเจตนาส้มจุมเรียบเรียบบองพอนจนรวมเชียดได้สดับบุชุกปะวัดกาชุกดังขนังสกดังกายสกส้มออกคน